สวัสดีครับพี่น้อง มื้อนี้มาพ้อกับผมอีกแล้วนะครับ หายไปโดนแฮง มื้อนี้ผมได้หยังกิน มื้อนี้ผมได้อันมาม่าแห้งนะครับ มาม่าแห้งเกาหลีเนาะ แล้วก็ไข่ดาวนะครับ ไข่ดาวผมเอาไปนึ่ง ผักมีหยังแหน่ ผมได้อันต้นหอมแล้วก็ผักชีนะครับ แล้วก็สิมีบักแข้งเนาะ บักเขือพวงเฮานะครับ มา มาพี่น้องลงมือด้วยกันเลยครับ หายไปโดนแฮงมื้อนี้ งาน ผมยุ่งๆวุ่นวายเนาะ บ่ค่อยมีเวลามาอัดนะครับ บีบมะนาวก่อน สำบายดีกันบ่ครับพี่น้อง อันนั้นเดี๋ยวก็ฮ้อนเนาะ เดี๋ยวก็ฝน อากาศมื้อเช้าก็เริ่มเย็นอยู่เด้ โขลก มาครับ มาลงมือเลยครับ ได้หยังกินแลงเนาะมื้อนี้ เดี๋ยวนะ จัดระบบใหม่ก่อนครับ คิดอยากนะพี่น้อง คิดอยากมาม่าเกาหลี ถ่ายรูปกัน มาครับ แซ่บๆนำกันครับ บักแข้ง มาม่ามันคือสิบ่เผ็ดนี่ ผมก็ใส่บักพริกป่นบ้านเฮาลงไปนำเนาะ ลูกผสมเกาหลีอีสานนี่ คิดอยากจั่งซี้แหมพี่น้อง แล้วแซ่บบ่ แซ่บ โอเค แซ่บ มื้อนี้ร้อน อากาศร้อน ฝนก็สิตก แต่บ่ตก เผ็ด เอ้ย แซ่บ คืออยากอันนั้นไหม ซุปหน่อไม้ส้ม เดี๋ยวมื้อหลังก่อน สิพาเฮ็ดเนาะ แล้วก็พากินนำ เห็นปะ แซ่บ มาม่าบ้านเพิ่นเนี่ย เครื่องปรุงเพิ่นสิเป็นแบบว่า น้ำซอสน้ำหยังหลายเนาะ เวลากินแล้วมันเลอะเทอะ เผ็ดเด้อ พี่น้อง คลิปนี้เอาไว้เท่านี้ก่อนนะครับเนาะ เผ็ด เดี๋ยวพ้อกันใหม่คลิปหน้านะครับเนาะ สำบายดีทุกคนนะครับเนาะ บ๊ายบายครับ